안녕하세요. 리얼모터스의 양경만입니다. 벤츠 2014년식 278 엔진 63 AMG 차량이 입고가 됐는데요. 고객님이 이렇게 주행을 하시다가 하부에서 뭐 탁탁탁탁탁탁탁 하는 이런 소음들이 좀 발생이 돼서 운전을 하시다가 너무 겁이 많이 날 정도로 이제 소음이 크게 났다라고 하고, 제가 한번 물어봤거든요. 뭐 그 전에 혹시 이런 전조 증상이나 이런 것들이 있었냐라고 하니까 소음이 조금씩 나기는 했었는데 뭐 별 문제 아니라고 그렇게 생각을 하셨다고. 고속도로 이제 주행을 하시다가 이제 소음이 더 커져가지고 겁이 나서 이제 시동을 끄시고 견인해서 차량이 입고가 됐어요. 근데 이런 경우에는 좀 안 좋은 경우들이 저희들도 좀 많이 봐서 수리비가 좀 많이 나오는 그런 고장으로 이제 연계되는 경우들이 좀 많아서 좀 걱정스럽기는 한데, 한번 차를 들어서 한번 점검을 한번 해보자고요. 뭐 많이 보기는 봐서 일단은 하체 쪽에서 그 딱딱딱딱딱 하고 이렇게 주기적으로 소리가 날 수 있는 거는 거의 대부분 프로펠러 샤프트 쪽 문제일 확률이 아마 높을 거예요. 경험상 이제 그런 경우들이 너무 많으니까. 누구인가? 지금 누가 기침 소리를 내었어? 전에 2륜만 있을 때는 이런 경우가 좀 잘 없었는데 4륜으로 차들이 나오고서부터 이런 증상들이 좀 많이 나타나거든요. 그러니까 일단은 한번 올려가지고 임피디님 한번 같이 한번 보자고요. 아, 깨진 거 보이죠? 네. 아, 심각하네. 이게 왜 깨는 거죠? 이게 프로펠러 샤프트가 이렇게 돌아가면서 미션을 그냥 때린 거라고 봐야죠. 여기 봐봐, 이쪽 촉매도 지금 이렇게 쳐가지고 산소 센서도 그렇고 촉매도 지금 완전히 다 찌그러져 버렸잖아요. 엔진 쪽도 쳤네요. 엔진 쪽도 쳤는데 엔진은 그나마 다행히 큰 문제는 없을 것 같아요. 이게 근데 좀 이상한 게 있네. 여기 이렇게 방열 카바가 하나 붙거든요. 이렇게. 네네. 그래서 왜 그러냐면은 이게 뭐 뜨거운 촉매여가지고 배기여가지고 이쪽 프로펠러 샤프트 쪽에 이렇게 열이 전달이 안 되게끔 방열 카바가 들어가는데 방열 카바가 안 보여. 이런 방역 커버가 여기를 막아줘야 된다는 말이죠? 요 십자 베어링이 있는 요 부분을 이제 막아줘야 되는데 이게 막아지지가, 그 카바가 없어진 거예요 지금. 저렇게 되면 방열 카바가, 십자 베어링이 열을 받으면 안 되는데 열을 많이 받으면 그 내부에 있는 베어링이 또 그 열을 받고 베어링 내부에 있는 그리스가 마르면서 베어링이 손상이 돼 버린다라고 이제 그렇게 생각을 하면 되죠. 그래서 십자 베어링이 문제가 생기면서 유격이 생기면서 이제 그 미션도 치고 심지어는 엔진도 쳐서 엔진도 깨지는 경우들도 봤고, 예, 이런 경우들이 좀 많거든요. 그러니까 요거는 이제 하체에서 이런 턱턱턱턱턱 하는 돌아가면서 주기적으로 어떤 소리가 난다라고 하면 점검을 받아서 이렇게 큰 수리비로 진행이 되지 않게끔 먼저 좀 이렇게 빨리 점검 받았으면 좋겠어요. 그나저나 이거는 수리비가 이렇게 봐보면 이제 저 프로펠러 샤프트가 아무래도 동력이 미션에서 나와서 앞에 이 앞대우라는 요 부분을 아무래도 잡고 돌려주는 건데, 이 축이 흔들어 버리면은 반대편에 있는 메인 축도 같이 이렇게 흔들어 버리니 앞대우도 좀 손상이 됐을 수도 있어요 지금은. 근데 그거 같은 경우에는 점검을 할 수 있는 방법이 지금은 없고, 프로펠러 샤프트를 뜯고 저희가 손으로 유격을 잡아서 흔들어 보고 뭐 특별히 문제가 없으면 그대로 쓰는 걸로. 근데 지금 이렇게 누유가 좀 심하니까 앞대우도 탈착을 해가지고 누유 수리도 좀 진행을 해서 같이 올려야지 차후에 또 어떤 문제가 생길 것 같지는 않아요. 차주님이 좀 깜짝 놀라시기는 하겠네요. 그냥 단순하게 그냥 소음만 나고 그렇게 돼서 큰 수리비가 안 들어갈 거라고 고객님은 아무튼 생각을 하실 수가 있는데, 상황이 이렇게 된 거니까 한번 사진을 따로 찍어서 보내드리고 자세하게 한번 다시 고객님께 설명을 한번 드려봐야 될 것 같아요. 작업 진행은 미션을 수리를 하고, 그리고 프로펠러 샤프트를 교환을 하고,
앞대우 쪽을 점검을 해서 수리를 하고 이렇게 세 가지를 이제 해야 될 것 같아요. 근데 이제 이런 차량들이 꼭 벤츠만 이런 경우가 있는 게 아니고 요즘에는 이제 BMW들 같은 경우에도 이런 경우들이 좀 생기고 있어요. 엔진이 깨지는 경우들도 있고 또 반대편에 있는 그런 프로펠러 샤프트가 맞닿는 미션 쪽에 있는 부분들은 또 미션을 깨트리는 경우들도 좀 왕왕 생기고 있으니까 이렇게 크게 문제가 생기거나 되기 전에 소음이 나면 꼭 먼저 가서 점검을 빨리빨리 받아주셨으면 좋겠어요. 뭐 근데 고객님들 입장에서는 뭐 하체 소음 뭐 여러 종류의 소음이 많이 나긴 하잖아요, 임피디님. 근데 뭐 뽀각뽀각 이런 소리부터 시작해서 뭐 가벼운 소리들이 많이 날 수도 있는데 어찌 됐든 간에 그걸 구분하기는 힘드니까 소음이 나면은 점검을 얼른 받으셨으면 좋겠어요. 윤PD님 차는 이제 입고됐어요. 이거는 미션 수리여가지고 우리가 이제 잘 거래하는 미션 전문점 사장님께 부탁드려서 수리를 했고 일단 잘 됐는지 한번 들어서 한번 봐보자고. 차를 베이에 올렸고요. 여기 한번 봐보세요, 윤PD님. 이렇게 보시면 프로펠러 샤프트 다 들어가고 그 다음에 여기 미션 깨져서 여기서 오일이 많이 누유돼 있었잖아요. 그런 부분들까지 일단은 다 해결은 했어요. 근데 생겼네. 아유, 야, 프로펠러 샤프트 미션 오일은 왜 이렇게 많이 깨는 거야? 보여요, 윤PD님? 야, 이거 미션도 깨졌는데. 방열 카바는 지금 재고가 없어서 지금 물건을 시켜놓은 상태고 저 카바 같은 경우에는 카탈로그에 지금 보이지는 않아요. 근데 저걸 한번 머리를 써서 뭐 가릴 수 있는 그런 방열 카바를 한번 만들든지 어떻게 한번 해야지 저 프로펠러 샤프트 베어링이 오래 갈 수 있을 것 같으니까 한번 그거는 좀 더 연구하고 차후에 한번 영상으로 만들어 보든지 한번 그렇게 해보겠습니다. 여기 보면은 프로펠러 샤프트라는 그런 작은 부품 때문에 미션도 깨지고 엔진도 깨지고 그런 거잖아요. 너무 안타깝지 우리 입장에서는. 우리 차주님 입장에서는 그냥 소리만 난다고 해서 오신 건데 뭐 2, 300만 원도 아니고 뭐 500만 원, 600만 원 가량의 큰 돈을 지불을 해야 되는 그런 상황이니까 이런 거는 좀 한번 평소에 한번 미리미리 한번 점검 받았으면 좋겠다라는 생각이 들어요. 윤PD님, 난 그나저나 이런 차 언제 한번 타보냐? 안녕.